chapter 9. Καὶ ὁ πέμπτος ἄγγελος ἐσάλπισεν, καὶ ἶδον ἀστῆρα ἐκ τοῦ οὐρανοῦ πεπτωκάτα εἰς τὴν γῆν, καὶ ἐδόθη αὐτῷ ἡ κλεῖς τοῦ φρεάτος τῆς ἀβύσσου. Καὶ ἐνόιξεν τὸ φρέαρ τῆς ἀβύσσου, καὶ ἀνέβη κάπνος ἐκ τοῦ φρεάτος, ὡς κάπνος καμίνοῦ καιόμενης, καὶ ἐσκοτίσθη ὁ ἥλιος καὶ ὁ ἀέρ ἐκ τοῦ κάπνου τοῦ φρεάτος. Καὶ ἐκ τοῦ κάπνου ἐξῆλθον ἀκρίδεις εἰς τὴν γῆν, καὶ ἐδόθη αὐταῖς ἐξουσία ὡς ἔχουσιν ἐξουσίαν οἱ σκόρπιοι τῆς γῆς. Καὶ ἠρέθη αὐταῖς ἵνα μὴ ἀδικησώσιν τὸν κόρτον τῆς γῆς, οὔτε πᾶν χλῶρον, οὔτε πᾶν δένδρον, εἰ μὴ τοὺς ἀνθρώπους, οἵτινες οὐκ ἔχουσιν τὴν σφραγῖδα τοῦ Θεοῦ ἐπὶ τῶν μετωπῶν αὐτῶν. Καὶ ἐδόθη αὐταῖς ἵνα μὴ ἀποκτενώσιν αὐτούς, ἀλλ᾽ ἵνα βασανισθῶσιν μῆνας πέντε, καὶ ὁ βασανισμὸς αὐτῶν ὡς βασανισμὸς σκορπίου, ὅταν παισῇ ἀνθρώπον. Καὶ ἐν ταῖς ἡμέραις ἐκείναις ζητησοῦσιν οἱ ἄνθρωποι τὸν θάνατον καὶ οὐ μὴ εὑρήσουσιν αὐτόν, καὶ ἐπιθυμησοῦσιν ἀποθανεῖν, καὶ φεύξεται ἀπ᾽ αὐτῶν ὁ θάνατος. Καὶ τὰ ὁμοιώματα τῶν ἀκριδῶν ὁμοία ἵπποις ἑτροιμασμένοις εἰς πόλεμον, καὶ ἐπὶ τὰς κεφάλας αὐτῶν ὡς στέφανοι κρούσοι, καὶ τὰ πρόσωπα αὐτῶν ὡς πρόσωπα ἀνθρώπων. Καὶ εἶκον τρίχας ὡς τρίχας γυναικῶν, καὶ οἱ ὀδόντες αὐτῶν ὡς λεοντῶν ἦσαν. Καὶ εἶκον θώρακας ὡς θώρακας σιδήρους, καὶ ἡ φωνὴ τῶν πτερυγῶν αὐτῶν ὡς φωνὴ ἁρματῶν ἱππῶν πολλῶν, τρέχοντων εἰς πόλεμον. Καὶ ἔχουσιν οὖρας ὁμοίας σκορπίοις, καὶ κέντρα, καὶ ἐν ταῖς οὐραῖς αὐτῶν ἐξουσίαν ἔχουσιν τοῦ ἀδικῆσαι τοὺς ἀνθρώπους μῆνας πέντε. Ἔκουσε βασιλέα ἐπ᾽ αὐτῶν, ἄγγελον τῆς ἀβύσσου, ὄνομα αὐτῷ Ἑβραίιστι Ἀβαδών, ἐν δέ τε Ἑλληνικῇ ὄνομα ἔχει Ἀπόλλυον. Ἡ οὖρ ἡ μία ἀπῆλθεν. Ἰδοὺ ἔρχεται ἔτι δεῦ οὖρ μετὰ ταῦτα. Καὶ ὁ ἕκτος ἄγγελος ἐσάλπισεν, καὶ ἔκουσα φωνὴν μίαν ἐκ τῶν τεσσάρων κερατῶν τοῦ θυσιαστηρίου τοῦ κρύσου τοῦ ἐνώπιον τοῦ Θεοῦ, λέγουσαν τῷ ἕκτῳ ἄγγελῳ ᾧ ἔχων τὴν σάλπιγγα, λύσον τοὺς τεσσάρας ἀγγέλους τοὺς δεδεμένους ἐπὶ τῷ ποταμῷ τῷ μεγάλῳ Εὐφρατῇ. Καὶ ἐλύθησαν οἱ τεσσάρις ἄγγελοι οἱ ἑτροιμασμένοι εἰς τὴν ὥραν, καὶ εἰς τὴν ἡμέραν, καὶ μῆνα, καὶ ἐνιαῦτον, ἵνα ἀποκτενώσιν τὸ τρίτον τῶν ἀνθρώπων. Καὶ ὁ ἀρίθμος τῶν στρατευμάτων τοῦ ἵππου μυριάδες μυριαδῶν· ἔκουσα τὸν ἀρίθμον αὐτῶν. Καὶ οὐτῶς εἶδον τοὺς ἱππούς ἐν τῇ ὁρασῇ καὶ τοὺς καθήμενους ἐπ᾽ αὐτῶν, ἔχοντας θώρακας πύρινους καὶ ὑακινθίνους καὶ θεώδεις, καὶ αἱ κεφάλαι τῶν ἱππῶν ὡς κεφάλαι λεοντῶν, καὶ ἐκ τῶν στοματῶν αὐτῶν ἐκπορεύεται πῦρ καὶ κάπνος καὶ θείον. ἀπὸ τῶν τριῶν πληγῶν τούτων ἀπεκτανθεῖσαν τὸ τρίτον τῶν ἀνθρωπῶν ἀπὸ τοῦ ποῦρος καὶ τοῦ κάπνου καὶ τοῦ θέου τοῦ ἐκπορευόμενου ἐκ τῶν στοματῶν αὐτῶν. Ἡ γὰρ ἐξουσία τῶν ἱππῶν ἐν τῷ στόματι αὐτῶν ἐστιν, καὶ ἐν ταῖς οὐραῖς αὐτῶν, αἱ γὰρ οὖραι αὐτῶν ὁμοίαι ὀφεῶν ἔχουσαι κεφάλας καὶ ἐν αὐταῖς ἀδικοῦσιν. Καὶ οἱ λοίποι τῶν ἀνθρωπῶν, οἱ οὐκ ἀπεκτανθεῖσαν ἐν ταῖς πλήγαις ταύταις, οὐ μετενοήσαν ἐκ τῶν ἐργῶν τῶν χειρῶν αὐτῶν, ἵνα μὴ προσκυνησῶσιν τὰ δαιμόνια καὶ τὰ εἴδωλα τὰ κρῦσα καὶ τὰ ἀργύρα καὶ τὰ χάλκα καὶ τὰ λιθίνα καὶ τὰ ξύλινα, ἅ ούτε βλέπειν δύνηται οὔτε ἀκούειν οὔτε περιπατεῖν. Καὶ οὐ μετενόησαν ἐκ τῶν φανῶν αὐτῶν, οὔτε ἐκ τῶν φαρμακεῶν αὐτῶν, οὔτε ἐκ τῆς πορνείας αὐτῶν, οὔτε ἐκ τῶν κλεμμάτων αὐτῶν.